కొన్ని మూవీస్ ఉన్నాయి, ఒక మంచి యాక్షన్ డ్రామా తీయగలిగే స్కోప్ ఉంది, కానీ సరిగ్గా ప్రజెంట్ చేయలేక ఫెయిల్ అయిన మూవీస్ గురించి ఒక లుక్ అయితే వేద్దాం. అంతకంటే ముందు మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీరు చేస్తారు, ఎందుకంటే మనుషులు మంచోళ్ళు, మనిషి అంటేనే మంచోడు. నెంబర్ 1 సాహో. అప్పట్లో ఈ మూవీకి హైపే వేరు. పైగా బాహుబలి మూవీ తర్వాత వస్తున్న సినిమా కాబట్టి నెక్స్ట్ లెవెల్ ఎక్స్పెక్టేషన్స్ అయితే ఆడియన్స్లో అయితే ఉండిపోయాయి. దానికి తోడు ట్రైలర్ టీజర్ కట్స్ అయితే మామూలుగా అయితే లేవు. మూవీ ఫ్లాప్ అవడానికి మెయిన్ రీజన్ వచ్చి ఓవర్ హైప్ అండ్ సెకండ్ హాఫ్లో వచ్చే యాక్షన్ సీక్వెన్స్లో మొత్తం చేజింగే ఉండటం. ఏ మాటకి ఆ మాట చెప్పుకోవాలి. లాస్ట్ క్లైమాక్స్ అయితే పీక్స్ అంతే. ఈ మూవీలో మీకు ఇష్టమైన సీన్ ఏదో కామెంట్ చేయండి, చూసి లైక్ కొడతా. నెంబర్ 2 ఈగల్. రవితేజ గారి బ్యాడ్ లక్ ఏంటంటే తన స్క్రిప్ట్ సెలక్షన్ బాగున్నా దాన్ని మన ముందుకు తీసుకురావడంలో ఫెయిల్ అవుతున్నారు. మనం రీసెంట్గానే కొన్ని ఎగ్జాంపుల్స్ అయితే చూసాం. రావణాసుర, టైగర్ నాగేశ్వరరావు, ఈగల్ మూవీ బాగానే ఉంటుంది, కానీ ఈ మూవీలో బిగ్గెస్ట్ మైనస్ ఏంటంటే ఆ స్క్రీన్ ప్లే. దానివల్ల మూవీ మొత్తం బోర్ కొట్టేసింది నాకు. దానికి తోడు ఆ ఊర్లో హీరో గురించి ఎవరిని అడిగినా తిన్నగా చెప్పడు ఒకడు కూడా. ఎందుకంటే నెంబర్ 3 లై. హను రాఘపూడి మూవీస్ అయితే చాలా డిఫరెంట్గా ఉంటాయి. తను ప్రతి సినిమాకి ఒక వేరియేషన్ అయితే చూపిస్తాడు. కానీ ఈ మూవీలో ట్విస్టులు కానీ, బీజిఎం కానీ, అర్జున్ సార్ విలనిజం కానీ నెక్స్ట్ లెవెల్ అంతే. ఇన్ని మంచి ఎలిమెంట్స్ ఉన్న ఈ మూవీలో ఒకే ఒక్క లవ్ ట్రాక్ పెట్టి సినిమా మొత్తం చెడగొట్టేశాడు. దానికి తోడు విలన్ని ఓవర్గా పైకి లేపుతారు. ఒక తోపు దోస్తాడు హీరో, చచ్చిపోతాడు. ఈ మూవీస్లో మీకు ఇష్టమైన మూవీ ఏదో కింద కామెంట్ చేయండి అండ్ మన ఛానల్ సబ్స్క్రైబ్ చేయండి. అప్పుడే నేను మళ్ళీ ఇంకో వీడియోతో మీ ముందుకు వస్తాను.